남들 따라 살기엔 인생이 너무 짧다. 이제 나만의 행복을 찾아라. 남들이 한다고 해서 그저 똑같이 따라가는 삶이 진정으로 행복합니까? 사람마다 타고난 그릇과 생김새가 다른데 왜 모두가 똑같은 잣대를 등에 지고 스스로를 옥죄며 살아갑니까? 타인의 뒷공무니만 쫓으며 사는 삶은 결국 당신의 고귀한 영혼을 남의 노예로 만드는 어리석은 짓입니다. 이제는 그만할 때가 되지 않았습니까? 남들이 좋다는 길로 달렸지만 정작 당신의 가슴 속에는 채워지지 않는 갈증과 원인, 모를 공허함만 가득하지 않습니까? 더 이상 당신 자신을 속이는 거짓된 연출로 소중한 생명을 낭비하지 마십시오. 남의 인생을 흉내내며 살기에는 우리에게 주어진 삶의 여정이 너무나 짧지 아니합니까? 지금 이 순간 당신만의 길과 속도를 찾지 않는다면 당신의 남은 세월 또한 허망한 비교 속에서 먼지처럼 흩어질 것입니다. 더 늦기 전에 타인의 시계를 부수고 오직 당신의 심장이 가리키는 방향으로 용기 있게 발을 내디뎌야 합니다. 나만의 보폭으로 천천히 걷는 그 길 끝에 비로소 당신이 그토록 갈망하던 진정한 행복이 기다리고 있습니다. 일부 그림자를 앞지르려 달리는 어리석음을 멈추십시오. 아침마다 눈을 뜨면 걱정부터 앞서는 일상이 반복됩니까? 길거리에 수많은 사람과 스쳐 지나며 저들은 저리도 당당히 앞서가는데 나만 제자리에 멈춰 서 있는 것 같아 가슴 한구석이 서늘해지기도 합니다. 남들의 기준에 뒤처지지 않으려 애를 쓰며 살아온 날들이 당신의 어깨를 무겁게 짓누르고 있습니다. 무엇을 향해 그토록 서둘러 가고 있는지조차 망각한 채 그저 남들이 뛰니 나도 뛰어야 한다는 강박에 사로잡혀 있지는 않습니까? 잠시 숨을 고르고 곰곰이 생각해 보십시오. 당신이 그토록 이기려 애쓰는 그 대상이 정말 실체가 있는 존재입니까? 해가 뜨면 생겨나고 해가 지면 사라지는 저 검은 그림자를 앞지르려 미친 듯이 달리고 있는 것은 아닙니까? 자신의 그림자를 추월할 수 있는 인간은 세상 어디에도 없으며 그것을 앞지르려 애쓰는 행위 자체가 스스로를 고통의 구렁텅이로 밀어넣는 일입니다. 속도는 방향을 잃었을 때 가장 무서운 재앙이 됩니다. 빨리 도착하는 것만이 능사라면 왜 숲의 꽃들은 저마다 피어나는 계절이 다르고 나무들은 제각기 다른 높이로 자라나겠습니까? 봄에 피는 매화가 가을에 피는 국화를 보고 늦었다며 비웃지 않고 겨울의 소나무가 여름의 연꽃을 보며 느리다고 나무라지 않습니다. 세상 모든 만물은 저마다의 박동과 저마다의 시계가 있음을 알아야 합니다. 당신이 느리다고 자책하는 그 시간조차 사실은 당신의 영혼이 가장 깊게 뿌리를 내리고 있는 소중한 과정입니다. 타인의 시계에 비친 자신의 모습을 보며 괴로워하는 것은 거울에 비친 환상을 잡으려 손을 뻗는 것과 다를 바 없습니다. 이제 그만 허망한 경주를 멈추고 당신의 발밑을 가만히 내려다 보십시오. 달리기를 멈추는 순간 비로소 당신 곁을 스쳐 지나갔던 바람의 감촉과 발끝에 닿는 흙의 온기가 느껴질 것입니다. 보이지 않는 결승점을 향해 나를 채찍질하던 손길을 거두고 오직 당신만이 낼 수 있는 고유한 삶의 향기에 집중하십시오. 인생은 누군가와 겨루어 이겨야 하는 경기장이 아니라 당신이라는 꽃이 온전히 피어나는 신성한 정원입니다. 조급함이라는 안개가 걷히면 당신의 보폭이 결코 좁지 않았음을 비로소 보게 될 것입니다. 그림자를 떼어놓으려 달릴수록 그림자는 더 끈질기게 발 뒤꿈치를 따라오지만 그 자리에 편안히 앉아 눈을 감으면 그림자는 이내 당신의 품 안으로 스며들어 하나가 됩니다. 세상의 속도에 나를 맞추려던 투쟁을 멈출 때 당신의 진정한 삶이 비로소 시작됩니다. 남보다 앞선다는 착각은 결국 나를 소진할 뿐이며 가장 나다운 속도로 걷는 자만이 생의 진미를 온전히 맛볼 수 있습니다. 거친 숨을 몰아쉬며 앞만 보고 달리는 이들에게는 보이지 않는 길가의 작고 소중한 기쁨들이 당신이 걸음을 늦출 때
비로소 인사를 건네올 것입니다. 그것은 결코 뒤처짐이 아니라 당신의 영혼이 비로소 제자리를 찾아가는 숭고한 귀환입니다. 2부 멈춰선 그 자리가 바로 당신의 목적지입니다. 우리는 늘 어딘가에 도달해야만 비로소 안식할 수 있다고 믿으며 오늘이라는 귀한 시간을 내팽개치고 살아갑니다. 지금보다 조금 더 나은 형편이 되면 혹은 자식들이 제 앞가림을 다 하고 나면 그때는 마음 편히 쉬리라 다짐하며 스스로를 채찍질합니다. 하지만 정작 그 고개를 넘고 나면 눈앞에는 또 다른 거대한 산맥이 나타나 당신의 발걸음을 재촉하지 않았습니까? 행복이라는 무지개를 쫓아 평생을 달려온 당신의 발바닥은 이미 피투성이가 되었고 영혼은 갈증으로 메말라 있습니다. 도대체 그 목적지는 어디에 있으며 얼마나 더 가야만 당신은 스스로에게 수고했다는 한마디를 건넬 수 있겠습니까? 잠시 숨을 멈추고 주위를 둘러보십시오. 만약 당신이 그토록 찾아 헤매던 낙원이 멀리 있는 것이 아니라 바로 당신이 서 있는 그 발바닥 밑에 있다면 어떻겠습니까? 앞으로 나아가는 것만이 삶의 전진이라고 믿었던 그 고정관념이 사실은 당신을 진정한 삶으로부터 멀어지게 만든 주범은 아니었는지 되물어 보아야 합니다. 강물이 바다를 향해 흐르는 것은 바다에 도달하기 위함이기도 하지만 흐르는 그 순간순간이 이미 강물로서의 완성된 삶임을 알아야 합니다. 강물이 바다에 닿기 전에는 실패한 삶이며 바다에 도착한 순간만 성공한 것이라 말할 수 있겠습니까? 굽이치는 물살과 바위에 부딪히는 포말, 그리고 강변에 풀꽃을 적시는 모든 찰나가 강물에게는 고귀한 목적지이자 찬란한 생의 정점입니다. 당신의 인생도 이와 다르지 않습니다. 무언가 대단한 성취를 이루고 남들에게 증명해 보이는 날이 목적지가 아니라 지금 이 순간 당신이 내쉬는 깊은 호흡 한 번이 이미 완결된 삶의 증거입니다. 미래라는 허상을 붙잡기 위해 현재를 고통으로 채우는 것은 아직 오지 않은 내일을 위해 오늘의 숨통을 조이는 어리석은 짓입니다. 많은 이들이 인생의 후반전에 접어들어 지난 세월을 돌아보며 가장 후회하는 것은 더 열심히 살지 못한 것이 아니라 더 깊이 즐기지 못한 것입니다. 목적지는 도달하는 것이 아니라 발견하는 것입니다. 당신이 무거운 짐을 내려놓고 자리에 앉아 고요히 자신을 응시할 때 비로소 그 자리가 꽃자리였음을 깨닫게 됩니다. 번뇌의 불길이 치솟는 곳에서도 마음을 단정히 하면 그곳이 곧 청정한 도량이며 시끄러운 세상의 소음 속에서도 중심을 잡으면 그곳이 깊은 산속과 다름없습니다. 서둘러 갈 곳이 없음을 깨닫는 순간 당신의 보폭은 비로소 자유로워집니다. 누구에게도 쫓기지 않고 오직 당신의 리듬에 맞춰 걷기 시작할 때 비로소 길가에 이름 모를 들풀과 인사를 나눌 여유가 생겨납니다. 그 여유가 바로 당신이 그토록 갈망하던 평온의 본질입니다. 성취를 향해 달려가는 힘보다 멈춰서서 머무를 수 있는 힘이 훨씬 더 강하고 위대합니다. 폭풍우가 몰아쳐도 뿌리 깊은 나무는 흔들릴지언정 제자리를 떠나지 않듯이 당신의 마음도 외부의 자극에 요동치지 않고 지금 여기를 굳건히 지켜내야 합니다. 오늘 하루 당신에게 주어진 고단함과 기쁨, 그리고 사소한 인연들까지도 모두가 당신을 위해 준비된 성찬임을 잊지 마십시오. 당신은 이미 도착해 있습니다. 더는 신기루를 찾아 사막을 헤매지 말고 당신 내면의 깊은 샘물에서 솟아나는 평화에 몸을 맡기십시오. 완성된 내일은 영원히 오지 않지만 완성된 오늘은 지금 이 순간 당신의 손안에 쥐어져 있습니다. 그 자리에 머물러 고요히 미소 지을 수 있다면 당신은 이미 생의 가장 높은 봉우리 위에 올라선 승리자입니다. 이제는 남들의 시선이 아닌 당신의 심장이 가리키는 방향으로 천천히 고개를 돌려보십시오. 어둠이 깊을수록 별은 더 또렷이 빛나고 소음이 사라질수록 당신의 진실한 목소리는 더욱 선명해집니다. 3부
보이지 않는 뿌리는 가장 고요할 때 깊어집니다. 남몰래 땀 흘려 노력했음에도 아무런 성과가 보이지 않아 가슴을 치며 한탄하는 밤이 있습니다. 주변 사람들은 저마다 화려한 꽃을 피우고 풍성한 열매를 맺으며 세상의 칭송을 받는데 나만은 여전히 차가운 흙바닥에 멈춰 서 있는 것 같아 소외감을 느끼기도 합니다. 아무리 물을 주고 정성을 들여도 싹조차 틔우지 못하는 자신의 처지를 비관하며 재능이 없음을 탓하고 운명을 원망하는 마음이 고개를 듭니다. 하지만 겉으로 드러나는 화려함이 생명의 전부라고 믿는 것은 얼마나 얕은 생각입니까? 세상의 모든 위대한 생명은 눈에 보이지 않는 곳에서 가장 치열한 성장의 시간을 보낸다는 사실을 잊지 마십시오. 저 깊은 숲속 대나무가 자라나는 이치를 가만히 들여다보십시오. 대나무는 땅 위에 아주 작은 순을 내밀기 전까지 수년이라는 긴 세월 동안 바깥으로는 단 한마디도 자라나지 않습니다. 그 사람들의 눈에는 그저 죽어있는 막대기처럼 보이거나 성장을 멈춘 쓸모없는 존재처럼 보일지도 모릅니다. 그러나 대나무는 그 고요한 시간 동안 땅속 깊은 곳에서 사방으로 수십 미터에 달하는 뿌리를 뻗치며 견고한 기초를 다지고 있습니다. 남들이 보지 못하는 어둠 속에서 오직 자신만의 내실을 기하며 훗날 거센 폭풍 후에도 꺾이지 않을 단단한 힘을 기르고 있는 것입니다. 준비가 끝난 대나무는 어느 순간 마법처럼 하루에 수척씩 솟구쳐 오르며 푸른 하늘을 향해 거침없이 뻗어나갑니다. 만약 그 인고의 세월 동안 뿌리를 내리는 일을 게을리했거나 남들의 속도를 부러워하며 서둘러 싹만 틔우려 했다면 대나무는 결코 그토록 높고 푸르게 자라나지 못했을 것입니다. 당신이 겪고 있는 지금의 정체기도 사실은 대나무의 뿌리가 깊어지는 시간과 같습니다. 세상이 당신을 몰라준다고 서러워할 이유가 전혀 없습니다. 오히려 아무도 당신을 주목하지 않는 이 고요한 시기야말로 타인의 시선에서 벗어나 온전히 당신의 내면을 가꾸고 단단하게 다질 수 있는 축복의 기회입니다. 뿌리가 얕은 나무는 비바람 한 번에 속절없이 쓰러지지만 어둠 속에서 침묵하며 깊게 뿌리 내린 나무는 그 어떤 가뭄과 풍파도 넉넉히 이겨냅니다. 성장이 눈에 보이지 않는다고 해서 멈춰 있는 것이 아닙니다. 진정한 도약은 멈춘 듯 보이는 그 정적 속에서 잉태되는 법입니다. 무언가 이루어지지 않는다고 조급해하며 억지로 흙을 파헤쳐 씨앗을 꺼내보는 어리석음을 범하지 마십시오. 믿음을 가지고 당신의 때를 기다리며 오늘 주어진 일상의 작은 실천들을 묵묵히 이어나가십시오. 남들이 당신의 보폭을 느리다 비웃어도 흔들리지 마십시오. 그들은 당신의 발밑에 얼마나 거대하고 강인한 뿌리가 뻗어나가고 있는지 알지 못합니다. 당신은 지금 뒤처지고 있는 것이 아니라 남들보다 더 높이 오르고 더 오래 견디기 위해 스스로를 담금질하는 중입니다. 삶의 긴 여정 속에서 겨울은 반드시 찾아오며 그 겨울을 견뎌낸 자만이 봄의 환희를 만끽할 자격을 얻습니다. 가장 깊은 어둠 속에서 자라난 뿌리가 가장 선명한 꽃을 피우는 법입니다. 서두르지 않아도 모든 것은 당신이 정해놓은 운명의 시계에 맞춰 흘러가고 있습니다. 지금의 침묵이 장차 당신의 생을 지탱할 가장 든든한 버팀목이 될 것임을 의심치 마십시오. 남의 꽃밭에 핀 꽃이 부러워 당신의 씨앗을 원망하는 마음을 내려놓고 오직 당신만의 대지에 정성을 쏟으십시오. 보이지 않는 곳에서의 노고가 쌓여 임계점에 도달하는 순간 당신의 인생은 그 누구도 상상하지 못한 장엄한 풍경을 그려낼 것입니다. 고요함 속에 깃든 역동적인 생명력을 믿고 당신만의 리듬을 잃지 마십시오. 흔들림 없는 고요 속에 머무는 자만이 비로소 세상의 중심에 우뚝 설 수 있습니다. 사부, 늦었다는 불안함은 무지에서 피어난 환상일 뿐입니다. 인생의 후반전에 접어들어 거울 속의 자신을 보며 이제는 너무 늦었다고
한숨 짓는 당신의 모습이 참으로 안타깝습니다. 새로운 무언가를 시작하기엔 기력이 부족하고 이미 지나온 세월의 무게가 너무 무거워 그저 남은 생을 포기하듯 흘려보내고 있지는 않습니까? 젊은 시절의 열정은 식어버렸고 주변의 화려한 성취들에 비해 자신의 손에 쥔 것이 초라해 보여 마음 한구석이 서늘한 불안으로 가득 차 있을지도 모릅니다. 하지만 늦었다는 그 생각 자체가 당신의 눈을 가리고 있는 가장 두꺼운 무지의 장막임을 깨달아야 합니다. 시간이라는 잣대를 들이대어 인생의 등급을 매기고 마감 기한을 정하는 것은 오직 분별하는 마음이 만들어낸 환상에 불과합니다. 캄캄한 방 안에 등불 하나를 켰을 때 그 방이 1000년 동안 어두웠든 만년 동안 어두웠든 불을 켜는 순간 어둠은 즉시 사라지는 법입니다. 어둠이 깊었다고 해서 등불의 빛이 뒤늦게 퍼지는 법은 없으며 깨달음의 빛 또한 당신이 마음을 먹는 그 찰나에 온전하게 세상을 비춥니다. 지난 세월 동안 무엇을 했느냐보다 지금 이 순간 당신의 영혼이 깨어 있느냐가 훨씬 더 중요합니다. 씨앗을 심기에 가장 좋은 시기는 10년 전이었지만 그 다음으로 좋은 시기는 바로 지금이라는 말이 있습니다. 삶의 긴 여정에서 오늘보다 이른 날은 없으며 오늘보다 더 절실한 기회 또한 존재하지 않습니다. 당신이 늦었다고 생각하며 주저앉아 있는 그 시간이 사실은 당신의 인생에서 가장 지혜가 무르익은 황금기임을 왜 알지 못하십니까? 젊음의 패기는 부럽지만 거기엔 설익은 조급함이 섞여 있고 노년의 고요함은 쓸쓸해 보이지만 거기엔 세상을 관조하는 깊은 통찰이 깃들어 있습니다. 꽃이 피는 시기가 저마다 다르듯 사람의 마음이 열리는 시기 또한 정해진 틀이 없습니다. 80의 나이에 비로소 붓을 들어 세상을 감동시키는 화가가 있고 일생을 평범하게 살다 생의 마지막 순간에 진리를 깨달아 성자가 되는 이도 있습니다. 그들에게는 빠르고 늦음의 경계가 없었으며 오직 지금이라는 영원한 현재만이 존재했을 뿐입니다. 불안함은 미래에가 닿으려는 욕심에서 생겨나고 후회는 과거에 매달리는 집착에서 비롯됩니다. 그 양극단을 내려놓고 지금 당신의 발등을 비추는 햇살에 집중한다면 늦었다는 허망한 생각은 안개처럼 흩어질 것입니다. 해는 서산으로 기울 때 가장 붉고 찬란한 노을을 만들어내며 대지를 따스하게 위로합니다. 기울어가는 해가 자신의 자리가 낮아짐을 슬퍼하며 빛을 거두어 버린다면 누가 그 장엄한 저녁의 축복을 누릴 수 있겠습니까? 당신의 인생 후반전 또한 저물어가는 태양처럼 더욱 깊고 은은한 빛을 내뿜어야 할 신성한 시간입니다. 조급함에 쫓겨 허둥대지 말고 오히려 보폭을 늦추어 당신 곁에 머무는 인연들을 덕스럽게 대하십시오. 진정한 성취는 세상의 박수갈채 속에 있는 것이 아니라 스스로의 내면이 평화로 가득 차 아무런 부족함이 없는 상태에 이르는 것입니다. 남들이 세워놓은 기준에 당신의 고귀한 생을 끼워 맞추려 하지 마십시오. 당신은 누군가의 속도를 따라잡기 위해 태어난 존재가 아니라 오직 당신만의 향기를 완성하기 위해 이 땅에 온 유일무이한 존재입니다. 불안이 엄습할 때마다 가만히 가슴에 손을 얹고 당신의 심장이 여전히 힘차게 뛰고 있음을 느껴보십시오. 그 고동 소리는 당신에게 아직 늦지 않았다고 끊임없이 속삭이는 생명의 전령입니다. 무지에서 깨어나 당신의 시계를 멈추고 영원의 시간 속으로 걸어 들어가십시오. 비로소 당신은 나이와 상관없이 매 순간 새롭게 태어나는 기적을 경험하게 될 것입니다. 어제의 당신은 이미 죽었고 오늘의 당신은 오직 이 순간의 선택으로 다시 빚어집니다. 두려움 없이 내딛는 당신의 한 걸음이 온 세상을 환하게 밝히는 등불이 될 것임을 의심하지 마십시오. 오부, 요동치는 물결 속에서도 심해의 고요를 유지하십시오. 세상은 잠시도 가만히 있지 않고 끊임없이 소란스러운 소문을 퍼뜨리며 당신의 마음을 뒤흔들어 놓습니다. 어제는 이것이 옳다 하더니
오늘은 저것이 정답이라 말하며 당신이 공들여 쌓아온 가치관을 한순간에 무너뜨리기도 합니다. 남들이 부러워하는 유행을 따라가지 못하면 시대에 뒤떨어진 사람처럼 취급받고 세상의 속도에 발맞추지 못하면 낙오자가 될 것 같은 공포가 시시각각 당신을 엄습합니다. 이리저리 휩쓸리는 감정의 파도 속에서 당신은 중심을 잃고 표류하는 작은 조각배처럼 위태로운 하루를 보내고 있지는 않습니까? 밖에서 불어오는 바람이 거세다고 해서 당신의 내면까지 풍비박산이 나야 할 이유는 어디에도 없습니다. 거대한 바다를 가만히 떠올려 보십시오. 수면 위에는 집채만한 파도가 몰아치고 거센 바람이 물결을 뒤집어 엎으며 금방이라도 세상을 삼킬 듯 요동칩니다. 하지만 그 서슬 퍼런 파도 아래 수천 길 깊은 바닷속은 어떤 모습입니까? 위에서 어떤 폭풍이 몰아치든 심해의 깊은 곳은 태초의 정적을 간직한 채 오직 무거운 고요만이 흐르고 있습니다. 수면의 소란함은 바다의 지극히 일부분일 뿐이며 바다의 본질은 흔들리지 않는 그 깊은 침묵에 있습니다. 당신의 마음 또한 이 바다와 같아야 합니다. 세상의 평판이나 경제적인 부침 혹은 인간관계에서 오는 갈등은 모두 수면 위에서 일어나는 덧없는 물결에 불과합니다. 그 물결이 일어날 때마다 함께 출렁이며 괴로워하는 것은 당신이 스스로를 저 깊은 심해가 아닌 가벼운 물거품으로 여기고 있기 때문입니다. 누군가 당신을 비난한다고 해서 당신의 가치가 깎여나가는 것이 아니며 누군가 당신을 칭송한다고 해서 없던 덕이 갑자기 생겨나는 것도 아닙니다. 비난과 칭송은 모두 스쳐 지나가는 바람일 뿐이며 그 바람에 일희일비하는 것은 자신의 주권을 타인의 입술에 맡기는 것과 다를 바 없습니다. 진정으로 강한 사람은 파도를 멈추려 애쓰는 사람이 아니라 파도 아래의 고요를 발견한 사람입니다. 세상의 기준이 수천 번 변해도 당신 내면의 심해에 단단히 닻을 내리고 있다면 어떤 풍랑도 당신을 침몰시킬 수 없습니다. 삶의 긴 여정 속에서 만나는 고난은 당신을 파괴하러 온 적군이 아니라 당신의 깊이를 시험하러 온 손님임을 알아야 합니다. 고통이 밀려올 때마다 저항하며 힘을 뺨으로써 스스로 침몰하지 말고 오히려 그 고통을 타고 더 깊은 내면의 침묵 속으로 침잠하십시오. 아무런 소음도 들리지 않고 오직 당신의 존재 자체만이 빛나는 그 고요한 영역에 도달할 때 비로소 세상의 속박으로부터 자유로워질 수 있습니다. 사람들은 흔히 환경이 바뀌면 평온해질 것이라 믿지만 마음의 평화는 외부의 조건이 갖추어질 때 찾아오는 보상이 아닙니다. 시끄러운 시장 바닥에서도 마음을 가라앉히면 그곳이 곧 깊은 산사의 선방이 되고 화려한 궁궐에 살아도 마음이 요동치면 그곳이 곧 아비규환의 지옥입니다. 당신이 머무는 곳을 평화롭게 만드는 유일한 길은 당신 스스로가 심해의 고요를 품는 것입니다. 무엇이 당신을 그토록 불안하게 만듭니까? 가진 것을 잃을까 두렵습니까가 아니면 남들에게 무시당할까 염려됩니까? 심해의 관점에서 보면 그 모든 걱정은 수면 위에 잠시 머물다 사라지는 안개보다 가벼운 것들입니다. 영원하지 않은 것에 당신의 소중한 생명을 저당 잡히지 마십시오. 모든 것이 변한다는 사실만이 유일하게 변하지 않는 진리임을 받아들일 때 당신은 비로소 변화하는 세상 위를 유유히 소유할 수 있습니다. 거친 파도가 일면 일어나는 대로 두고 잔잔해지면 잔잔한 대로 두며 그저 바라보는 관찰자가 되십시오. 당신은 파도가 아니라 그 파도를 품고 있는 거대한 바다 그 자체임을 잊지 말아야 합니다. 내면의 중심이 바로 서면 세상의 속도는 더는 당신에게 위협이 되지 않습니다. 남들이 얼마나 빨리 달리는지 혹은 얼마나 멀리 가는지에 상관없이 당신은 당신만의 깊이로 생을 채워나갈 수 있습니다. 가장 깊은 물은 소리를 내지 않고 흐르며 가장 고귀한 영혼은 소란스러운 세상 속에서도 침묵의 힘을 잃지 않습니다.
요동치는 물결 너머에 있는 당신의 진실한 평온을 향해 더 깊이 내려가 보십시오. 그곳에는 세상이 줄 수 없는 평안과 누구도 앗아갈 수 없는 고귀한 안식이 당신을 기다리고 있습니다. 6부, 비워낼수록 비로소 당신만의 보폭이 보이기 시작합니다. 무거운 배낭을 짊어지고 가파른 고갯길을 오르는 나그네의 뒷모습을 가만히 지켜보십시오. 그의 어깨를 짓누르는 것은 길을 가는데 꼭 필요한 물건들이 아니라 혹시나 필요할지도 모른다는 불안이 채워 넣은 잡동사니들입니다. 남들이 가졌으니 나도 가져야 한다는 탐욕과 뒤처질지 모른다는 공포가 배낭 속에 돌덩이처럼 쌓여 나그네의 무릎을 꺾이게 만듭니다. 정작 산 정상의 아름다운 풍경을 감상할 여유도 없이 그저 짐의 무게에 허덕이며 발끝만 보고 걷는 모습이 혹시 지금 당신의 투영은 아닙니까? 우리는 태어날 때 빈손으로 왔으나 살아가는 동안 너무나 많은 이름표와 기대를 스스로에게 덧씌우며 살아왔습니다. 좋은 부모라는 허울과 유능한 사회인이라는 강박, 그리고 남들에게 부끄럽지 않게 살아야 한다는 체면이 당신의 영혼을 칭칭 동여매고 있습니다. 그 무거운 짐들을 하나라도 더 얻는 것이 풍요로운 삶이라 착각하며 살았지만 사실 그것들이 당신의 진정한 보폭을 가로막는 가장 큰 장애물이었음을 알아야 합니다. 손에 쥔 것이 많을수록 그것을 지키기 위해 당신의 시선은 늘 밖을 향하게 되고 마음은 항상 불안의 불길에 휩싸이게 됩니다. 비워낸다는 것은 단순히 물건을 버리는 행위가 아니라 당신의 영혼을 구속하던 타인의 시선으로부터 작별을 고하는 거룩한 의식입니다. 내 것이라 고집했던 욕망들을 하나둘 내려놓을 때 비로소 당신의 어깨는 가벼워지고 굳어있던 관절 마디마디에 새로운 생기가 돌기 시작합니다. 짐이 가벼워져야 비로소 당신이 원래 어떤 걸음걸이를 가진 사람이었는지 깨닫게 됩니다. 어떤 이는 보폭은 좁지만 리드미컬하게 걷는 것을 좋아하고 어떤 이는 느릿하지만 묵직하게 땅을 딛는 것을 편안해합니다. 그 고유한 리듬은 배낭이 가득 차 있을 때는 결코 드러나지 않는 당신만의 신성한 유산입니다. 비움은 상실이 아니라 본연의 나를 찾는 가장 적극적인 행위임을 잊지 마십시오. 방 안에 가구와 잡동사니가 가득 차 있으면 사람이 움직일 공간이 없듯이 마음속에 타인의 기준이 가득 차 있으면 정작 당신의 영혼이 쉴 곳이 사라집니다. 억지로 무언가를 채우려 애쓰지 말고 오히려 무엇을 더 덜어낼 수 있을지 고민하십시오. 남들의 박수 소리에 귀를 닫고 당신의 내면에서 들려오는 고요한 속삭임에 집중할 때 비로소 당신의 다리는 제 속도를 찾아 움직이기 시작합니다. 그 속도는 세상이 말하는 효율이나 생산성과는 아무런 상관이 없습니다. 비워낸 자리에는 반드시 새로운 지혜와 평화가 차오르게 마련입니다. 움켜쥐려 할 때는 도망치던 행복이 손을 펴고 모든 것을 놓아버릴 때 비로소 당신의 손바닥 위에 살며시 내려앉는 기적을 경험하십시오. 인생의 후반전에서 가장 위대한 승부수는 얼마나 더 얻느냐가 아니라 얼마나 더 우아하게 버리느냐에 달려 있습니다. 과거의 영광도 미래의 근심도 모두 털어버리고 오직 가벼워진 몸과 마음으로 지금 이 순간의 대지를 밟으십시오. 당신이 짐을 덜어내면 덜어낼수록 세상은 더 넓어 보이고 당신의 발걸음은 더 경쾌해질 것입니다. 타인이 정해놓은 궤도를 이탈하여 당신만의 오솔길을 개척하는 용기는 오직 비워낸 자만이 누릴 수 있는 특권입니다. 그 길은 비록 화려하지 않을지 몰라도 당신의 영혼이 가장 깊은 안식을 얻는 유일한 안식처가 될 것입니다. 이제 당신을 얽매던 모든 끈을 끊어내고 오직 당신이라는 존재의 무게만으로 대지와 교감하십시오. 가벼워진 당신의 영혼이 춤추듯 나아갈 때 비로소 생의 모든 순간이 축복이었음을 깨닫게 됩니다. 비움은 곧 충만이며 멈춤은 곧 나아감의 시작입니다. 당신만의 보폭으로 걷는 그 길이 세상에서 가장 아름다운 풍경을 품고 있음을 의심치 마십시오. 7부
완성되지 않아도 충분한 당신이라는 위대한 자유. 무언가 거창한 목표를 달성하고 완벽한 인간이 되어야만 인생이 완성된다는 강박에서 이제는 완전히 벗어나십시오. 세상은 끝없이 당신에게 무언가를 증명하라 요구하고 완성을 향해 채찍질하지만 생명의 본질은 결코 고정된 결과물에 있지 않습니다. 피어나는 꽃망울이 미완성이라 말할 수 없으며 떨어지는 낙엽이 실패한 생이라 부를 수 없듯이 당신의 모든 순간은 그 자체로 이미 숭고한 완결성을 지니고 있습니다. 부족하면 부족한 대로 서투르면 서투른 대로 그 모습 그대로가 당신이라는 유일한 예술품의 진면목임을 왜 깨닫지 못하십니까? 인생의 후반전에 이르러 아직 이루지 못한 꿈이 남아 있다고 해서 혹은 남들만큼 쌓아 올린 명성이 없다고 해서 스스로를 미완의 존재로 낙인 찍지 마십시오. 당신이 이 땅에 태어나 숨을 쉬고 누군가를 사랑하며 때로는 아파하고 눈물 흘렸던 그 모든 과정이 이미 위대한 성취입니다. 성공과 실패라는 이분법적 잣대는 세속의 눈먼이들이 만들어낸 허상일 뿐이며 깨어있는 영혼에게는 오직 존재함 그 자체의 경이로움만이 남을 뿐입니다. 이제는 더 잘하려고 애쓰지 말고 그저 온전하게 존재하려고 노력하십시오. 남의 시선이라는 감옥에서 걸어나와 당신의 허물을 너그럽게 포용할 때 비로소 진정한 자유의 문이 열립니다. 세상이 정해놓은 정답지에 당신을 끼워 맞추려 했던 어리석은 투쟁을 멈추고 당신만의 오답조차도 사랑스러운 생의 기록으로 받아들이십시오. 완성되어야 한다는 집착을 내려놓는 순간 당신은 비로소 구속 없는 대자유를 만끽하게 될 것입니다. 그 자유는 세상이 줄 수 있는 그 어떤 명예나 부귀보다도 달콤하고 견고합니다. 당신은 누구의 기대에도 부응할 의무가 없으며 오직 당신 자신의 내면에서 솟아나는 평화를 수호할 책임만이 있을 뿐입니다. 남들보다 늦었다는 자책이 밀려올 때마다 당신의 영혼은 지금 이 순간 가장 적절한 속도로 항해하고 있음을 상기하십시오. 가장 늦게 피는 꽃이 가장 오래도록 기억에 남고 가장 천천히 걷는 자가 길 위의 풍경을 가장 깊게 음미하는 법입니다. 인생이라는 무대에서 당신은 주연 배우이자 관객이며 동시에 그 무대를 비추는 환한 조명 그 자체입니다. 무대 뒤로 사라지는 그날까지 당신이 지켜야 할 오직 한 가지는 바로 당신만의 존엄한 보폭을 잃지 않는 것입니다. 이제껏 거친 풍파를 견디며 여기까지 걸어온 당신의 낡은 신발과 구분 등은 그 어떤 훈장보다도 고귀한 헌신의 증표입니다. 스스로에게 수고했다는 따뜻한 위로를 건네며 이제는 무거운 마음의 짐을 털어내고 가벼운 깃털처럼 생에 남은 길을 유영하십시오. 당신이 나만의 속도를 찾은 그날이 바로 당신 인생의 진정한 생일이며 온 세상이 당신의 귀환을 축복하는 잔칫날입니다. 이 가르침이 당신의 가슴에 깊이 스며들어 메마른 대지에 내리는 단비처럼 평온의 싹을 틔우기를 간절히 소망합니다. 이제 당신은 더 이상 방황하는 나그네가 아니라 스스로 빛을 내는 존엄한 주인이 되었습니다. 당신이 걷는 그 모든 길 위에 고요한 평화와 말할 수 없는 대자유가 늘 함께하기를 지극한 마음으로 축원합니다. 어떠한 시련 속에서도 당신의 근본 자리는 결코 흔들리지 않음을 믿고 당당하게 당신만의 발걸음을 내디디십시오. 모든 집착을 내려놓은 그 자리에서 당신은 이미 부처와 다름없는 존재입니다. 부디 평안하십시오. 당신의 남은 여정이 오직